얼마나 맛있나. 이게 그거 누들 쌀떡. 어떤 분이 순한 맛 먹으면은 느끼할 거라 그래서 보통 맛 시켰는데 저 진짜 매운 거 못 먹거든요. 근데 진짜 안 맵고 약간 매콤, 약간 매콤 느낌? 이거 중국 당면. 참치 마요 비빌게요. 아우 잘 안 비벼지네. 이거 저 다 먹을 수 있는지 되게 궁금하신 분들 많더라고요. 어떨 것 같아요? 끝까지 여러분들 같이 보면은 내가 다 먹나 안 먹나 볼 수 있을 것 같아요. 아 맞다, 그거 봤어요? 경수 말할 수 없는 비밀 한국판 출연한, 그 뭐지, 그거 하는 거? 영화 촬영하는 거? 대박이죠. 저는 경수가 전역하고 그거 찍을 수, 요즘 이제 앞으로 뭐 해 하니까 그거 찍고 뭐 여러 가지 뭐 한다고 하더라고요. 그래가지고 제가 볼 때 경수는 앞으로 더 대박 날 거예요. 참치마요. 중국 당면 맛있다. 떡이랑 중국 당면. 게살, 집게살 이렇게 찍어서. 집게인 줄 알고 안 먹었는데 집게가 아니었네. 아 맛있다. 저는 떡볶이에 들어간 계란이 맛있어요. 그리고 이 해시브라운을 엄청 많이 추천하시더라고요. 중국 당면이랑 해시브라운.
아우. 어묵탕 먹어야지. 저는 어묵을 진짜 좋아하거든요. 아우. 오. 오. 시원해. 아. 아. 밥 먹을 때 콧물 좀 안 났으면 좋겠어요. 음. 오징어 튀김. 와. 오징어 진짜 뚱뚱해. 어우. 잘했다 내 사람, 내가 찾던 사람. 근데 떡볶이 이렇게 시키잖아요. 내가 튀김을 이렇게밖에 시킬 수 없었던 이유가 있어요. 튀김을 낱개로 안 팔고 4개에 막 1,500원 이렇게 파니까 내가 어쩔 수 없이 시킨 거예요. 근데 옛날에 왜 분식점 가면은 이 야끼만두 하나 주시고 그리고 뭐 김말이 하나 주시고요, 이거 담아주세요 하면 이렇게 담아주잖아요. 뭐 무작위로 10개에 뭐 막 7,000원 5,000원 막 이렇게 해서 그거 조금 아쉽다, 그죠? 아니 나 왜 이렇게 더워? 오늘 왜 덥지? 아. 아이패드 되는지 봐야겠다. 이게 비밀번호가 뭐였지? 아이씨. 아직도 9분 뒤에요. 9분 뒤. 9분 뒤에 활성화 할 수 있대요. 바본가? 왜 까먹었지?
좀 더 가까이 와야겠다. 안 보여요 채팅창이. 이제 보인다. 튀김 뭐가 제일 맛있냐고요? 일단 다 먹어봐야 돼. 해시브라운 먹었고 치즈 스틱. 치즈 스틱은 늘어나야지 맛있는데 식어서 이거는 탈락. 난 로제 파스타는 로제 떡볶이는 해시브라운이 제일 잘 어울리는 것 같아요. 배민 누르러 갈게. 이 어묵탕 맛있는데? 내 입맛에 좀 맞아요.